డాక్టర్ గారు, నా వయసు 30 సంవత్సరాలు. నాకు మూడో వేవ్లో ఓమిక్రాన్ వచ్చింది. మందులతో తగ్గిపోయింది. ఆ తర్వాత నాకు దగ్గు మొదలైంది. ఎన్ని మందులు వాడినా కూడా తగ్గటం లేదు. నాకు ఈ సమస్య రావడానికి కారణాలేముంటాయి? ఇప్పుడు నేను ఎలాంటి చికిత్స తీసుకోవాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. చాలామందికి ఇది నోటీస్ చేశామండి. ఈ థర్డ్ వేవ్ ఒమిక్రాన్ వేరియంట్ ఏదైతే ఎఫెక్ట్ చేసిందో చాలామందికి ఎప్పుడూ లేని విధంగా వాళ్ళకి అలర్జీలు మొదలైనవి. ఇంతకుముందు ఎప్పుడూ చిన్నప్పటి నుంచి కూడా వాళ్ళకి ఫ్యామిలీ హిస్టరీలో కానివ్వండి, వాళ్ళకి చిన్నప్పటి నుంచి కానివ్వండి అలర్జీలు అనేది లేకపోయినా కూడా కొత్తగా అలర్జీలు మొదలైనవి. ఎక్కువ మంది తుమ్ములతో రావడము, గొంతులో కొద్దిగా ఇచ్చింగ్ లాగా రావడము, కొంతమందికి డ్రై కాఫ్ లాగా రావడము, సో కొంతమందికి ఆస్తమానే రావడము. సో ఇలాంటివి చాలా చాలా డిఫరెంట్గా మేనిఫెస్ట్ అయ్యి చాలామంది వస్తూ ఉన్నారు. సో వీళ్ళందరికీ డిపెండింగ్ ఆన్ ది సైట్, అంటే ముక్కుల్లో ప్రాబ్లమా లేకపోతే లంగ్స్లో ప్రాబ్లమా, లంగ్స్లో ట్యూబుల్లో ప్రాబ్లమా అనేది చూసి ఐడెంటిఫై చేసి దానికి సంబంధించిన ట్రీట్మెంట్ ఇవ్వడమే. కానీ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఒమిక్రాన్ వచ్చిన వాళ్ళకి కొద్దిగా ఈ దగ్గు, తుమ్ములు ఇవన్నీ కొద్ది ఇబ్బంది పెడుతున్నాయి. 2-3 నెలల నుంచి కొంతమంది సఫర్ అయిన వాళ్ళని కూడా రెగ్యులర్గా చూస్తూ ఉన్నాం మేము. సో దీనికి మనకి ఒకవేళ ఇవ్వాల్సి వస్తే యాంటీ అలర్జిక్స్, అంటే అలర్జీకి సంబంధించిన ట్రీట్మెంటు. ఒకవేళ తుమ్ములు కానీ ఎక్కువ అవుతున్నాయంటే ముక్కుల్లో స్ప్రేలు కానివ్వండి, ఒకవేళ బాగా దగ్గు ఎక్కువ ఉన్నా కూడా ఇన్హేలర్స్ కానివ్వండి. సో ఇలాంటి ట్రీట్మెంట్లో ఎక్కువ శాతం చాలామంది రెస్పాండ్ అవుతున్నారు. వెరీ రేర్గా కొంతమందికి స్టెరాయిడ్స్ వాడాల్సి వస్తుంది, ఓరల్ స్టెరాయిడ్స్. అది కూడా వెరీ షార్ట్ డ్యూరేషన్, ఒక 5 రోజులు.